తప్పకుండా కురుస్తున్న వర్షాలకు వాగులు ఉప్పొంగి ప్రవహించడంతో ఎగువ మానేరు భారీగా వరద నీరు చేరడంతో కొద్ది గంటల్లో ప్రవాహాలు తగ్గుతుందని అధికారులు చెబుతున్నారు. కామారెడ్డి జిల్లా పాల్వంచవాగు, సిద్దిపేట జిల్లా కూడెల్లి వాగు ఉప్పొంగి ప్రవహించడంతో గంట గంటకు ప్రాజెక్టులోకి భారీగా చేరుతున్న వరద నీరుతో మానేరు ప్రాజెక్టు పర్వాలు తొక్కుతుందని అధికారులు తెలిపారు. వర్షానికి వరద నీరుతో వాగు ప్రవహించడంతో సిద్దిపేట కామారెడ్డి వెళ్లే ప్రయాణికులకు ప్రజలకు తీవ్ర అంతరాయం ఏర్పడడంతో మండల ప్రజలు స్థానిక మండల నాయకులపై ఆగ్రహం వ్యక్తం చేస్తున్నారు. కాంగ్రెస్ నాయకులు మల్యాల రజ్వీర్ మాట్లాడుతూ స్థానిక అధికారుల నాయకుల నిర్లక్ష్యం వల్లే పాత బ్రిడ్జి కూల్చివేయడంతో తాత్కాలికంగా వేసిన రోడ్డు కూడా కొట్టుకుపోవడంతో ప్రజలు నానా ఇబ్బందులు పడుతున్నారని, వెంటనే అధికారులు ప్రజలకు రవాణా సౌకర్యం కోసం వసతులు ఏర్పాటు చేయాలని అధికారులను కోరారు. లో లెవెల్ బ్రిడ్జిని కట్టడం జరిగింది. ఎన్నో ఒడిదొడుకులు తట్టుకొని అట్టి బ్రిడ్జి నిలబడడం జరిగింది. కానీ కొంతమంది నాయకులు కొంతమంది స్వార్థపరుల వల్ల ఆ బ్రిడ్జిని కోలగొట్టడం జరిగింది. ఎక్కడ రాజా సిరిసిల్లో కానీ ఏ జిల్లాలో చూసినా కూడా పాత బ్రిడ్జిలు కూలగొట్టినటువంటి దాఖలాలు లేవు. ఈరోజు హై లెవెల్ బ్రిడ్జి పేరు మీద లో లెవెల్ బ్రిడ్జిని కూలగొట్టడం వల్ల ఎంత నష్టం జరిగిందో మనం చూడబోతున్నాం. ప్రత్యక్షంగా చూడండి విజువల్లో. మరే తాత్కాలికంగా వచ్చినటువంటి రోడ్డు ఈ పిస్తకుంట్ల వానకే పోవడం తర్వాత ఇంకా మానేటం దుంకలేదు. దుంకిన తర్వాత ఒక్క మట్టి లెవెల్ బ్రిడ్జి నిర్మిస్తామని అప్పటికా ప్రజలందరూ కూడా సమన్వయం పాటించి ఇటువంటి ఇవి మన మల్లారెడ్డిపేట నుంచి మంజూరైనటువంటి కొత్త బ్రిడ్జిని త్వర త్వరగా సైడ్ బర్నింగ్ తొందర కంప్లీట్ చేసి ప్రజలకు అందుబాటులో తీసుకొస్తే ఇక్కడి మూడు సరిహద్దు జిల్లాల ప్రజలందరూ కూడా రాకపోకలు కొనసాగిస్తారని ఆశిస్తూ, మరి దీన్ని కూల్చినటువంటి ఈ మూర్ఖపు అధికారులను రాజకీయ నాయకులను గుర్తుంచుకొని ఏ ఎలక్షన్లు పోటీ చేసినా ఏ పోటీ చేసినా గమ్రపడే విరోధులుగా ఉండే విధంగా వాళ్ళను చిత్రీకరించవలసిన అవసరం ఉందని తెలియజేస్తూ, మరి అంత మంచి బ్రిడ్జి అంత మంచి లో లెవెల్ బ్రిడ్జి కట్టినప్పుడు కూడా ఎన్నో ఒడిదొడుకులు తట్టుకున్నటువంటి బ్రిడ్జిని కూల్చడానికి మనసు చెప్పినటువంటి ఆ మూర్ఖపు నాయకులను అవాయిడ్ చేసి ఈ హై లెవెల్ బ్రిడ్జి త్వరగా నిర్మించడానికి మేము పూనుకుంటామని తెలియజేస్తా ఉన్నాము.